베이퍼라이저하고 연료 필터 이제 뭐 교환하겠습니다. 워터 펌프가 없어가지고 일단 조립은 뭐하고 일단 연료 라인부터 오늘 마무리 짓도록 하겠습니다. 조립을 해야 이게 연료 필터하고 베이퍼라이저 필터 베이퍼라이저 이것도 한번 분해해 보니까 뭐 카드 같은 거 꽉 찼습니다. 한번 교환해야겠어. 청소도 안 되고 이거 한락하이 그냥 너 저기다 봐줘. 베이퍼라이저가 뜯어가지고 알겠습니다. 일단 맘먹다 했는데 이거를 근데 수리를 해가지고 팔아야 될지 말아야 될지 뭐 달라는 사람은 많고 맞지? 안너가 어? 그치? 지가 뭘 한다고 대답을 할 거야. 고양이가 야옹 하네. 그치? 뭐 안하니까 딱히 뭐 지게차가 뭐 아버지 집에 한 대 있고 또 탈척했습니다. 나한테 있고 한데 굳이 가지고 이기도 뭐하긴 한데 야 다친다 내려와 그래서 응? 그런 분들이 있어요. 내가 뭐 마진 안 보고 그냥 판다고 사가이고 대파리 하시는 분들이 있어요. 사가이 대파리 좀 서운하죠 그러면.
중간에 구도를 더 잘 잡아놔야지. 아, 이거라도 정리해놔야지. 안 되겠어요. 일이 안 돼, 일이 안 돼. 보자. 똑같이. 똑같네. 놔두고 이대로 놔두고 저리가 니가 있으면 뭐 도움이 되나 니가? 도움이 돼야 니가? 니가 뭘 도와줄 건데? 뭘 도와줄 거야? 야, 카메라 니가 다 가리잖아. 이거는 보세. 같이. 어우, 야야야야야야야. 오늘 저저리 지대로 한번 저저리. 가자. 없는 거는 이렇게 뺐어야지. 일단 하나. 이거 뺐나? 자꾸 야야야야야. 끝나보자. 없는 거 뺐쓰고. 쓰레기 좀 찾을래 니가? 자식이나. 차야가 이거 그치 맞네. 일단 넣고 이거 되겠다. 이거 넣고 나가 여기 이쪽 나가 이쪽 그리고 이거는 저거고 신주고 안은 플라스틱이고 부러질 것 같은데 넣기 싫어. 여기다 하나 야야야야 카메라 건들지 마. 카메라 건들지 마. 참. 저리도.
했나? 미기도 배고프다. 응? 새끼 뵀어? 저기 그럼 된다. 아유 장갑도 안 치고 설치면 되지. 또. 아, 주인은 그렇게 괴롭혀. 응? 주인은 그렇게 괴롭혀. 밑에 먹고 맞나? 큰 건데 이게 발랐으면 이거 안 되네. 빼야지 빼야 되지. 풀고 못 풀고 그걸 풀어야 되나? 풀어놨어야겠다. 이거 같이 가. 이거 제가 풀어올게요. 이거 하자.
도와주려고? 어? 도와주려고? 뭐 할 줄, 야야야. 아슬아슬하게 그냥 안 밟고 지나가는 거. 아슬아슬하게. 아이고, 자. 쭉. 어. 먼저 돌려야 되네. 아이고. 나이스, 물 넣고. 나이스, 물 넣고. 저리 그냥. 아우, 씨. 저리가 하고. 이거 두 개를. 자. 이거야. 근데.
야. 야, 뭐야? 야이씨. 이거 좀 전에 괴롭힌다, 너. 너도 괴롭히면 당해봐야지. 응? 응? 새끼. 이 새끼. 저리 봐놓고 맞추자. 아, 씨. 아, 몰라. 테프론을 한 방에 쓰. 아야. 심심하지? 응? 모두 갑시다. 오리버. 봅시다.
야 물지 마. 정선. 밑에 건 소리가. 지금
베이퍼라이저하고 연료 필터는 예, 교체했습니다. 반대쪽에 이제 워터펌프하고 오만 이제 장착해가지고 이제 조립 완성하면 될 것 같습니다. 끝. 예, 이제 워터펌프만 예, 장착하면 되기 때문에 일단 다른 거는 다 조립을 하도록 하겠습니다. 잠깐 손님이 와가지고 끊겠습니다.
기본적으로 이 껍데기 조립은 거의 끝났습니다. 이제 워터 펌프만 오면 장착해서 시동 걸고, 시동 걸기 전에 이제 엔진 오일 먼저 빼주겠습니다. 나중에 엔진 오일 지금 우유빛이거든요. 우유빛. 이제 워터 펌프 할 때까지는 놀겠습니다.